얼마 전에 내가 친구들이랑 오랫동안 방치된 폐병원에 갔었어. 거기서 거미줄과 곰팡이로 엉망이 된 병실과 바닥에 떨어져 있는 주사기들, 여기저기 적혀있는 환자의 이름들이 널브러져 있어서 어떤 비밀이 있는지 궁금했거든. 그래서 우리가 방치된 병원 안을 둘러보다가 어떤 방에 격리된 희귀병 환자의 편지를 발견했어. 그 편지에는 나는 혼자가 아니다, 나를 떠나지 말아줘라는 말이 적혀 있었어. 우리가 편지를 읽을 때쯤이면 갑자기 병원 안에서 이상한 소리가 들려왔어. 무서워 뒤를 돌아보니 그 환자의 격리된 방에서 울음소리가 들렸지만 그 방은 비어 있었어. 그리고 나를 떠나지 말아줘라는 목소리가 들려왔어. 그곳을 도망치듯 빠져나와 알아보니 옛날에 여기서 무서운 소동이 벌어졌었대. 그 이후로 그 병원은 아무도 찾지 않아 버려진 폐병원이 된 거래.